안녕하세요. 꿀미TV의 꿀미입니다. 오늘 소를 떡볶이를 먹으려고 합니다. 아직 나오진 않았고요. 네, 먹방입니다. 오늘은 밤이하고 꿀다가 시간이 안 된다 그래가지고 일단은 나오면 바로 영상 바로 먹으러 가보자고. 나왔습니다. 네, 그럼 한번 더 읽겠습니다. 절대는 두 손으로 해야 되기 때문에 카메라는 못 들고 일단은 제가 한번 꿀미님이 하는 걸 보여드리도록 하겠습니다. 아주 맛있게 생겼고. 일단은 다른 점이 먼저 한번 찾아보세요. 제가 해볼게요.